โอ้ บางหม่องมันธรรมดาเด้ เห็นพระเป็นคือโตกาลกิณีมันดี ยิ่งพวกไปค้าขายงัวควายจั่งซี้ แต่เห็นพระนี่ อุ้ย ซวย ยกตีนใส่เด้ เพียงแก้เคล็ดล้างซวย มันบ่ธรรมดาเด้ นั่นแหละ เพราะคนบ่เข้าถึงความจริง คนบ่เข้าถึงตัณหา เข้าถึงความอยาก คนบ่เห็นความโลภ จนหน้ามืดตามัว เฮ็ดอิหยังไปเส้นทางที่ผิดๆ นั่นว่าซั่น บ่สละความเห็นแก่ตัวเองออกได้ดอก ถ้าบ่มาฟังจั่งซี้ และเป็นเพราะว่าเฮาชินชาในการขอต่างๆ เริ่มตั้งแต่ทีแรก ขอให้ผีเจ้าบ้าน ขอให้ผีปู่ตา ขอให้นั่นนี่รักษา ขอ แม่นบ่ล่ะ ไปสะเดาะเคราะห์ก็ขอ แล้วก็ไปบนบานศาลกล่าวหมู่นี้ขอ เนาะ กว่าสิละหมู่นี้ได้ บางบ้าน โอ้ เขาปฏิเสธคือหยังอยู่เด้ อันเกี่ยวกับพระกรรมฐานนี่เนาะ เขาไล่หนีเลวกว่าหมาเด้ ในความคิดเขา เห็นบ่ซั่น ว่าเฮ็ดให้บ้านเมืองเขาแตกแยก ว่าเฮ็ดให้บ้านเมืองเขาบ่อยู่ดี ให้บ้านเมืองแห้งแล้ง ไฟไหม้หยังก็ว่าไปเด้ นั่นแหละ ก็ถือเป็นกรรมของสัตว์นั่นแหละ ที่เขาบ่เข้าหาพระธรรมเอง ยิ่งซุมื้อนี้แฮ่งเปิดอยู่แล้วเนาะ เกี่ยวกับการแสวงหาธรรมนี่เปิดกว้างเด้ ทั่วโลกเห็นกันในเบิด ก็ยังมีความเชื่อแบบผิดๆ นั่นแหละ ขนาดนั้นแหละ ว่าเฮาปลุกตัวเองซะ ทีนี้เฮาบ่อาจสามารถไปแก้ความเห็นต่างของไผได้ดอก เฮาบ่อาจสามารถสินำความจริง ถ้าเขาบ่ไปปฏิบัติด้วยตัวเขาเอง เขาบ่คิดค้นด้วยตัวเอง เขาบ่เป็นผู้นำตนเอง เขาบ่ศึกษาด้วยตนเอง เฮาก็บ่แก้ได้ ฉะนั้นก็เป็นเรื่องเฉพาะตนไปเลยบัดนี้ ไผสิเชื่ออยู่จั่งซั้นก็เชื่อไป แล้วแต่นะ เนาะ ฉะนั้นเฮาเอาเฉพาะตัวเฮาโลด เฮาบ่อาจสามารถไปแก้ความเห็นของไผได้ดอก เฮาบ่อาจสามารถไปบังคับความคิดไผได้ เขาต้องนำความคิดเขาเอง เขาต้องศึกษาด้วยตนเอง แหละ มันจึงเป็นเรื่องที่ว่า คนเฮาถ้ามีเมตตาแล้วก็ต้องมีอุเบกขาเป็นที่รองรับ ต้องมีตัวนี้เป็นที่รองรับตนเองนำ ถ้าเขาไม่เชื่อ เราก็ทำอะไรกับเขาไม่ได้ เนี่ย ก็ว่างไป สัตว์โลกทั้งหลายย่อมเป็นไปตามกรรมของตัวเอง